హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ముందుగా మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా మీకు నోటిఫికేషన్స్ వస్తాయి. ఈరోజు మనం ఎంతో హెల్దీ అయిన అమ్మమ్మ కాలం నాటి కషాయం ఎలా తయారు చేసుకోవాలి అనేది చూద్దాం. ముందుగా దీనికి కావాల్సిన పదార్థాలు: అల్లం, మిరియాలు, యాలకులు, లవంగం, శొంఠి, బెల్లం, చిటికెడు పసుపు. ఇంకా ప్రాసెస్లోకి వెళ్ళిపోతాం. ఎలా తయారు చేసుకోవాలి కషాయాన్ని అనేది చూద్దాం. సో ముందుగా మనం స్టవ్ వెలిగించి ఒక బౌల్లో వాటర్ తీసుకోవాలి. వాటర్ తీసుకుని దాంట్లో కచ్చా పచ్చాగా దంచుకున్న మిరియాలు వేసుకోవాలి. అలానే అల్లాన్ని కూడా కచ్చా పచ్చాగా దంచుకోండి, లేదు అంటే చిన్న చిన్న ముక్కలుగా అయినా కట్ చేసి వేసుకోవచ్చు. యాలకులు కూడా దంచారు, కచ్చా పచ్చాగా దంచి అందులో వేస్తున్నాం. అలాగే శొంఠి, లవంగాలు, బెల్లం, అలాగే మిరియాలు వేయడం మీకు క్లిప్పింగ్ మిస్ అయింది కదా, అందుకని మేము బెల్లంతో పాటు కొంచెం మిరియాలు కూడా యాడ్ చేసాం. మిరియాలు ఇవన్నీ వేసి బాగా మరిగించుకోవాలి. ఇలా ఒకసారి బాగా కలపాలి. బాగా కలిపిన తర్వాత ఒక 5 to 10 minutes మరిగించాలి. ఇది మరిగేలోపు మనం దీని యొక్క బెనిఫిట్స్ ఏంటి అనేది తెలుసుకుందాం. జలుబు, దగ్గు, థ్రోట్ పెయిన్స్ ఉన్న వాళ్ళు ఈ కషాయాన్ని తాగితే తొందరగా రిలీఫ్ వస్తుందండి. అలానే దీన్ని ఉదయం, సాయంత్రం పరగడుపుని తాగితే చాలా మంచిదండి. ఇలా మరుగుతున్న దాంట్లో చిటికెడు పసుపు వేసుకోవాలండి. పసుపు వేసుకున్న తర్వాత ఒక 5 to 10 minutes మళ్ళీ మరిగించుకోవాలి. ఈలోపు మరిగేలోపు మనం శొంఠి గురించి తెలుసుకుందాం. శొంఠి వల్ల చాలా ఉపయోగాలు ఉన్నాయండి. దీనివల్ల మనకి శొంఠి పొడిని వాటర్లో వేసుకొని తాగడం వల్ల వెయిట్ లాస్లో బాగా ఉపయోగపడుతుంది, కొలెస్ట్రాల్ రిడ్యూస్ అవ్వడంలో. అలాగే జాయింట్ పెయిన్స్ కూడా తగ్గుతాయండి తీసుకోవడం వల్ల. ఇప్పుడు బెల్లం గురించి తెలుసుకుందాం. ఖచ్చితంగా బెల్లమే వేసుకోవాలండి హనీ కన్నా. ఎందుకంటే బెల్లంలో మనకి ఫాస్ఫరస్, మినరల్స్, ఐరన్, కాల్షియం ఇన్ని ఉన్నాయండి. ఇందులో వాడిన ప్రతి ఐటము చాలా హెల్దీ ఇంగ్రీడియంట్స్ అండి. తప్పకుండా ట్రై చేయండి. ఈ కషాయం తాగడం వల్ల చాలా హెల్దీ అండి. అలాగే ఇమ్యూనిటీ పవర్ కూడా పెరుగుతుంది. సో ఇక్కడ మనం మరిగిన దాన్ని ఫిల్టర్ చేసుకోవాలి. ఫిల్టర్ చేసుకొని దీన్ని లెమన్తో కానీ, లేదు అంటే మింట్ లీవ్స్తో కానీ సర్వ్ చేసుకుంటే చాలా టేస్టీ అయిన, చాలా హెల్దీ అయిన కషాయం రెడీ అవుతుందండి. ఇది అమ్మమ్మ కాలం నాటి కషాయం. తప్పకుండా ట్రై చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ ద వీడియో. ఇఫ్ యూ లైక్ ద వీడియో, ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై